น้องจะไปหลังมอเนาะ มันก็ว่า ลงนี่เน่อ โอ้ ส้มก็ว่าก็จะไปหลังมอเนี่ย ก็มันก็ว่า อันข้ามถนนไปลายปู้นเน่อว่ะ จะมีรถแดงไปหลังมอ ฮะ ก็ผ่อลอ มันเอาไปลงอย่างประตู๋เจียงใหม่ปู้นนะ ถ้าว่ามันจะบ่ฮับไปตั้งแต่แรก มันก็บ่ต้องเอา บ่ต้องจอด ว่าก็ เฮาก็จะโบกคันอื่นไปนะ มันก็ฮับแล้วไปลงอะ ไปลงหาๆ อะหั้นนั้น แล้วก็ข้ามถนนหอบสังขาร โบกกระเป๋าก็หนักทีแน่ ข้ามถนนไป ไปโบกรถแหมฝั่งนึ่งน่ะนะ ก๋ำครัวปะลุ่มปุ้มปุ๊กนะ เต๋มครัวนี่นะ กระเป๋ากล้อง กระเป๋าผ้า กระเป๋าอะหยังเอี้ย หนักเหีย ก็ไปโบกรถนั่น ก็มาโบกไป 10-20 คัน บอกว่าบ่มีใผฮับสักคน ทั้งหมดสังโคอินดูตั๋วเก่าขนาด มีลุงคันนึ่งนะก็จอด แล้วมาต่อรองราคา จะไปหลังมอนี่ ไปคนเดียวนะกะ ไปกี่คนวะ โห กูมาคนเดียวนะ กูก็ก๋ำครัวก๋ำผ้ามาคนเดียว มึงก็มึงหันกุมารทองมาตวย กูก็ว่าได้ ราคา 80 บาทเน่อวะ โค ก็มันบ่ เรื่องสตางค์มันบ่ใจ้ปัญหาซะหน่อย คือมันเสียความฮู้สึกเนี่ย เข้าใจ๋ก่อ ก็หลายคันแล้ว เจื้อว่าหลายคนก็เกยเจออย่างส้ม เอ้า ว่ารถแดงบ่ฮับขึ้นอี้นะ ก็ว่าจะได้ ก็ขึ้น ก็ตึงจ่ายสตางค์เนี่ย บ่ใจ้ขึ้นบ่ได้นะ เป๋นว่าจะได้ ก็บ่ใจ้ฝรั่งกะ บ่ใจ้คนจีนกะ บ่ดูต่างชาติสตางค์กะ เตื้อนะ ส้มมา มันส้มก็เจอแบบว่าลุงรถแดงใจ๋ดีนะ อู้ม่วนขนาดเนาะ บ่ว่าปาไปหั้นไปนี่กะลูกอะ ผ่อนราคากั๋นนะ อันนี้หยังก็บ่ใจ้บ่ เอาขึ้นมาอี้ มันหลายเตื้อแล้วมันเสียความฮู้สึกขนาด คือกรุงเทพฯ นะ เดือดร้อนเรื่องแท็กซี่บ่ฮับคนแม่นก่อ เจียงใหม่นี่ก็เดือดร้อนนะ รถแดงบ่ฮับคนนะ เข้าใจ๋ก่อ มันเสียความฮู้สึกขนาด เวลาเฮาแบบ เฮาฟั่ง เฮาจะไปอะ คือมันก็บ่ฮับเฮาอี้แน่ เฮาก็บ่ฮู้จะไปจะใดอะ ฝากหน่วยงานตี้เกี่ยวข้องตวยเน่อเจ้า แบบว่า ถ้าหันคลิปนี้เนาะ เออ จ้วยจัดก๋านหื้อจิมเน่อ ถ้าว่า คือว่าประชาชนเนี่ยก็เป๋นคนฮับ แบบทำงานเจ๊า ฮับจ้างบ่เจ๊าอะ เปิ้นฮ้องว่าได้นะ อะหยังก็ หาเช้ากินค่ำ เออ เปิ้นหาเจ๊ากิ๋นค่ำอี้แน่ หนูก็เป๋นนักศึกษาคนนึ่งอะ คือว่าหนูบ่มีรถ แต่ถ้าหนูมีรถหนูก็ตึงบ่ง้อนะ รถแดงนะ อันนี้คือมันบ่มีรถ แต่หื้อจะใด มันก็ต้องใจ๊บริก๋าน แต่เฮามาเจอแล้วมันบ่ใจ้อะ มันเจอแล้วมันเสียความฮู้สึกแน่ คือ แต่ว่าลุงรถแดงตี้แบบคนดีเปิ้นก็มีนะ ตี้เยียะก๋านเป๋นรถแดงแล้วเปิ้นอู้ม่วนจ๋าหวานอี้นะ ก็ขอหื้อเจริญเจริญเน่อ แล้วก็อาชีพนี้แบบสร้างความ เปิ้นฮ้องว่าบ่ปอใจ๋หื้อใผก็ขอสุมาตวยเน่อเจ้า มันคือมันเป๋นความฮู้สึกของน้องเนาะ มากับตั๋วอะ มันก็หลายเตื้อแล้ว ส้มก็บ่ฮู้ว่ามันเป๋นจะใดล้ำเหลือนะ รถแดงเจียงใหม่นั่นน่ะ มีก็หลายคันนะ โบกก็หลายคัน ก็บ่ไปสักคัน หนูบ่เข้าใจ๋ขนาด นี่แหละ ก็เมียงนะ เนี่ย มาระบายหื้อฟังบ่าดนี้เน่อ